back. Move. 경험이 부족한 벅을 뒤로하고 다른 개를 앞에 세우려 하지만 이미 벅을 리더로 인정한 다른 개들은 벅의 눈치를 보며 앞에 서는 것을 거부하기 시작하는데 No. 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 Fine. Take it. 더 이상 지체할 수 없던 페로는 벅에게 선봉 자리를 맡기고 출발하는데 Ha! Back. 주변을 살피기 시작하는 벅. 순간 야성의 본능을 깨우는 늑대를 마주하고 거침없이 동물을 향해 No. 달려가는데 No. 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 No.